అనంతగిరి వాటర్ ఫాల్స్ దగ్గరికి వచ్చామండి. అనంతగిరి వాటర్ ఫాల్స్ ఎలా ఉండబోతుందో మీకు చూపిస్తాను, నేను లైన్లో ఉండండి. ఇదిగోండి అదే వాటర్ ఫాల్స్. ఇక్కడ నుంచి చూస్తే ఏమంత పెద్దగా అనిపించట్లేదు, కాకపోతే మొత్తం కిందకి దిగి చూస్తే మంచిగా ఉంటుంది అని చెప్పి నేను అనుకుంటాను. మరి మీకు ఏ విధంగా కనిపిస్తుందో తెలియట్లేదు నాకైతే. ఓకే, ఇక్కడ నుంచి ఇక్కడ దాకా వాటర్ పడుతుంది ప్రజెంట్. ఇక్కడ వానలు పడే టైంలో ఫ్లో బాగుండి మంచిగా కనబడుతుంది ఏమో. ఇక్కడ నుంచి అక్కడ నుంచి అదొక వ్యూ పాయింట్ ఉంది. అక్కడ నుంచి ఈ విధంగా ఇక్కడికి ఈ విధంగా వచ్చి ఇలా వెళ్తున్నా. మనం లోపలికి ఎంట్రీ కాగానే మొట్టమొదటికి ఇలాగ అనిపిస్తుంది మనకు వచ్చేసి. ఆ పక్కకు జిప్ లైన్ క్లైంబింగ్ వాళ్ళ అలా కనిపిస్తుంది. ప్లస్ ఇది మొత్తం ఇది బోటింగ్ చేయడానికి ఉంది. అటు నుంచి అటు లోపలికి వెళ్తే మనకు బొమ్మలు అవి ఇవన్నీ కనిపిస్తాయి. ఇక్కడ చిన్న ఏమన్నా చేనేత అట్లా షాపింగ్ చేయడానికి ఉన్నాయి. ట్రైబల్ మ్యూజియం. చలో, మనం ఇప్పుడు వచ్చింది అరకు ట్రైబల్ మ్యూజియంకి. ఇది కనిపించేది మనకు అరకు ట్రైబల్ మ్యూజియం ఏంటంటే. చలో లోపలికి వెళ్ళిపోదాం. అరకు ట్రైబల్ మ్యూజియంలో ఏముంటుందంటే అది ట్రైబ్స్కి సంబంధించిన వివరాలు ఉంటాయి మొత్తము. వాళ్ళు ఆహార పదార్థాలు ఏ విధంగా ఉండేవి, వాళ్ళు బతకడం ఏ విధంగా చేసేవాళ్ళు, వాళ్ళు హంటింగ్ ఏ విధంగా చేసేవాళ్ళు. ఇక మనం లోపలికి రాగానే ఫస్ట్ మనకు వచ్చేసి ఆదివాసీ దేవాలయం అని చెప్పి ఒక గుడి ఉంది. ఆ గుడి ముందుగా చూసుకొని లోపలికి వెళ్ళిపో.
వచ్చేసి మీకు చూపిస్తానండి. నేను ఉన్న హోటల్ వచ్చేసి మన అరకులో ఉన్న ఆరాధ్య హోటల్ ఆరాధ్య. ఇది ఎంట్రన్స్. లోపలికి ఎంట్రీ కాగానే లెఫ్ట్ సైడ్కి వచ్చేసి ఆరాధ్య రెస్టారెంట్ ఉంది. వీళ్ళదే రెస్టారెంట్ ఇది. ఇప్పుడు లోపలికి వెళ్తున్నాను నేను. లోపలికి వెళ్ళి మీకు రూమ్ అనేది మొత్తం ఎలా ఉందో ఎట్లుందో మొత్తం చూపిస్తాను మీకు. నా రూమ్ నెంబర్ వచ్చేసి 304. ఇది థర్డ్ ఫ్లోర్. 305, 304. రూమ్ వచ్చేసి ఇలా ఉందండి. టీవీ, సోఫా సెట్, మిర్రర్, చైర్, వాష్రూమ్, గీజర్, బాల్కనీ ఉందండి. బాల్కనీ అయితే సూపర్ ఉంది. వెనక మొత్తం వచ్చేసి పొలాలు ఉన్నాయి. మార్నింగ్ అయితే మనకు కనిపిస్తుంది. వెనక సైడ్ ఒకటి శ్రీసాయి సువర్ణ ఇన్ అని చెప్పి ఒక హోటల్ ఉంది ఇక్కడ కూడా. ఓవరాల్ లుక్ అయితే ఇది హోటల్ది. మీకు ఇప్పుడు బయట వ్యూ చూపిస్తాను ఏ విధంగా ఉందో. రెడీగా ఉండండి. 1, 2. బ్యాగ్ తీసుకొని ఇక చెక్అవుట్. ఇదిగో భయ తాళం తీసుకో. మనం రూమ్లో నుంచి బయటకు రాగానే మనకు రైట్ సైడ్ వచ్చేసి ఒక విండో ఉంది. ఆ విండో నుంచి చూస్తే ఈ విధంగా ఉంది. చుట్టూ మౌంటైన్స్, పొలాలు, మంచి గ్రీనరీలో ఉంది భయ హోటల్ నుంచి. ఇంకా మీరు వస్తే మాత్రం సూపర్ ఎంజాయ్ చేయొచ్చు. ఎంతమంది వస్తున్నారు, ఏ విధంగా వస్తున్నారు అనేది చూసి ప్లాన్ చేసుకోండి. 1 by 1 మీకు అన్నీ చెప్తూ ఉంటాను. ఇప్పుడు టైం వచ్చేసి 10 అవుతుంది. ఇంతకుముందు మీరు చూసిన క్లౌడ్స్ మంచు వచ్చేసి పొద్దుగాల 8:30కి అయిందండి. ఒక్క 1 అవర్లోనే ఇంత మారిపోయింది. మంచి సీనరీ ఉంది ఇక్కడ ఒకటి. చల్ పద వెళ్ళిపోదాం. ఇప్పుడు విజిటింగ్ కార్డు ఇవ్వాలండి. ఈ హోటల్ నేమ్ వచ్చేసి ఆరాధ్య భయ్య. హోటల్కి వచ్చేసి మేము ఏసీ డీలక్స్ తీసుకున్నాము. మాకు వచ్చేసి 2700 చిల్లర దాకా పడింది. మేము 4 ఉన్నాం. మరి మీరు ఎంతమంది ఉంటారనే దాన్ని బట్టి ప్లాన్ చేసుకోండి. ఇక్కడ ఫోన్ నెంబర్ కూడా ఇస్తున్నా. ఫోన్తో కూడా వీళ్ళు బుక్ చేస్తారట. మంచిగా ఫోన్తో బుక్ చేసుకునే రాండి. ఎందుకంటే ఇక్కడ వీకెండ్స్లో అసలు మామూలుగా ఉండదు భయ్య టార్చర్. రూమ్లు దొరికాయి. అసలు ఇక్కడ పార్కింగ్ ప్లేస్ కూడా మంచిగా ఉంది. ఇది చెప్పడం మర్చిపోయినా.